ทำโรงทานอีหยังก่อนนี่ ข้าวทอด อ๋อ ข้าวทอด อันวัตถุดิบนี่มันเป็นข้าวเจ้าบ่ครับนี่ ข้าวเจ้า ข้าวเหนียว โอ้ ข้าวเจ้าข้าวเหนียวเนาะ โอ้ แต่อยู่บ้านไหนเนาะครับนี่ อยู่ดอนสวรรค์ โอ้ ดอนสวรรค์ เพิ่นมาซอยบ้านโชคอำนวยเนาะครับเนาะ ได้ลูกค้าก่อน เอาบุญ เอาบุญนำกันเนาะครับเนาะ ค่ะ เอาบุญ เอาบุญนำกัน อยู่บ้านโชคอำนวยครับ งานผู้สาวคนนี้เพิ่นบ่ให้ถ่ายหน้าเพิ่นว่า ผมก็บ่ถ่ายหรอก ถ่ายเพิ่นเลย ถ่ายพระ โอ้ อันผู้นี้นี่มันอยู่บ้านไหนน้อนี่ โอ้โห อยู่บ้านโคกอีโดยค่ะ โอ้ย บ้านโคกอีโดยเนาะ โคกอีโดยอยู่ เอ้ย อย่าเข้าไป อย่าเข้าไป เพิ่นอยู่บ้านโคกอีโดยเนาะ ค่ะ ได้บ้าน ครับผม เรียบร้อยครับ สาธุ